到皇帝院，进了这龙门客栈，便是老娘说了算，送羔羊上楼，敢占老娘的便宜，让你有命来得，无命出去。小女子，名唤金镶玉，不知道，但凡不正眼看奴家的，就一定都不是男人。你说，你讲，你是谁？原来是个无心人啊。你想做程婴救孤，也不问问这小儿，又不要做这赵氏孤儿，江湖儿女，不过逢场作戏。 你我即刻拜堂成亲。 有桩大生意，做不做？我要你。你想放虎归山？ 你我成亲。这是的吗？ 姐姐我，假戏真做了。这江湖，谁不是身不由己？ 姑娘大恩，淮安，来世再还。 你就不怕这酒中有毒？ 一死而已。我与你成亲，送你个名分，也算是还你深情了。娘子。 周淮安，你以为奴家和谁都成亲吗？他可是天下第一，谁敢动我的男人？放肆！你不要死啊！你们怎么都喜欢为了不相干的事丧命呢？八方风雨，比不上我们龙门山的风雨。